Let us see a new topic in our part 5, that is the sex determination. What is meant by sex determination? Sex determination is it has been a puzzling question to all the scientists. Here, to know about to understand the sex determination, number of scientists conducted the number of experiments on the number of organisms. Let us see a brief introduction about our sex determination. What is meant by sex determination? Sex determination system is a biological system that determines the development of the sexual characteristics in an organism is known as the sex determination. Yeah, to understand the sex determination, scientists have worked hundreds of years and conducted the many experiments. In 335 BCE, Aristotle proposed the one theory. What is that theory? The heat of the male partners during the intercourse determines the sex of the individuals. This is the one type of statement according to the Aristotle. After the Aristotle, number of scientists conducted the number of experiments to understand the sex determination. Yeah, in the 19th century, Hanking conducted the many experiments on the wasp. Wasp means it is the one type of insect. Yeah, during the experiments, he observed the one specific nuclear structure in the cells of the wasp. Wasp means it is the one type of insect. Yeah, he observed the reproduction of the wasp animals. During the spermatogenesis, 50% of the cells receiving the some peculiar structure, some nuclear specific nuclear structure, and remaining 50% they do not receive the this type of specific nuclear structure. So he concluded that is the one type of physical barrier which carries the genes or some characters from one generation to another generation. But he could not explain its significance. Later, he gave the name as it was a X-body, the nuclear structure, specific nuclear structure, which was observed by the Hanking in the wasp, means some insect of the cell. He named it as a X-body, but he could not explain its significance. Later, the X-body was considered as a X chromosome. Okay? X chromosome. Yeah, after the Hanking, Stephenson and Wilson also conducted the many experiments on the insects like the mealworm and Tenebrio molito, like the number of insects. They observed the one specific physical barrier in the cells of these insects. That is known as the Y chromosome. Y chromosome was identified by the great scientists who were known as the Stephen and Wilson. Yeah, X chromosome and Y chromosomes are the responsible for the sex determination. Yeah, if we see generally in all the organisms, we can see the two types of chromosomes. Those are known as the autosomes and sex chromosomes. Autosomes and sex chromosomes. What are autosomes and what are sex chromosomes? Before that one, second year zoology lo genetics ane topic ni chustunnamandi, janyu shastramu anetatvanti topic. Ee janyu shastramu anetatvanti topic lo manamu detail ga in detail ga manamu janyulu ante emiti, vivida rakala ainatvanti anuvamsikata lakshanalu, vaividhyalanu gurinchi nerchukovadam jarigindi. వాటికి సంబంధించి మనం కొన్ని ఎగ్జాంపుల్స్ కూడా చూడటం జరిగింది. బెస్ట్ ఎగ్జాంపుల్ ప్లియోట్రోపీ చూసాము, బహుళ యుగ్మ వికల్పాలు, దానికి ఎగ్జాంపుల్గా మనము రక్త వర్గాలను చూసాం. అలాగే దాంతోపాటుగా బహుజన్య అనువంశికతను కూడా, స్కిన్ కలర్ అనే టాపిక్ని కూడా మనం చర్చించుకోవడం జరిగింది. దాంతో జెనెటిక్స్లో మరొక టాపిక్ ఏంటి అని అంటే సెక్స్ డిటర్మినేషన్. సెక్స్ డిటర్మినేషన్ అంటే లింగ నిర్ధారణ. లింగ నిర్ధారణ, ఈ లింగ నిర్ధారణ అనేటటువంటి టాపిక్ ని ఇప్పుడు ఇప్పటి వరకు కూడా ఆల్మోస్ట్ ఆల్ శాస్త్రవేత్తలకు ఇట్స్ అ పజిలింగ్ క్వశ్చన్. అంటే
ఇప్పటికీ ముడివీడని ప్రశ్న లాగానే దీని మీద పరిశోధనలు జరుగుతూనే ఉన్నాయి. ఇది ఈ సెక్స్ డిటర్మినేషన్ అనేటటువంటి టాపిక్ ని మనము ఫిఫ్త్ పార్ట్ ఫిఫ్త్ లో మనం చర్చించుకోవడం జరుగుతుంది. అసలు లింగ నిర్ధారణ అంటే ఏమిటో ముందు మనం తెలుసుకోవాల్సినటువంటి అవసరం ఉంది. లింగ నిర్ధారణ అంటే ఇది ప్రతి జీవిలో కూడా లింగాన్ని నిర్ధారించటానికి అవసరమైనటువంటి ఫిజికల్ బ్యారియర్స్ ద్వారా ప్రతి జీవిలో కూడా లింగము అనేటటువంటిది నిర్ధారించబడుతుంది. అంటే ఒక జీవి స్త్రీనా పురుషుడా అనేటటువంటిది నిర్ధారణ చేయటానికి ఉపయోగపడేటటువంటి వ్యవస్థనే లింగ నిర్ధారణ అని మనం పిలవటం జరుగుతుంది. ఈ లింగ నిర్ధారణ గురించి చర్చించుకోవడానికి చాలా వరకు అనేక రకాలైనటువంటి ఎక్స్పెరిమెంట్స్ జరగడం జరిగింది. చాలా మంది సైంటిస్ట్ దాదాపుగా 335 BC నుంచి ఎక్స్పెరిమెంట్స్ పరిశోధనలు చేయటం జరిగింది. ఈ పరిశోధనల ఆధారంగా అరిస్టాటిల్ అనేటటువంటి శాస్త్రవేత్త ఒక స్టేట్మెంట్ ఇవ్వటం జరిగింది. ఏంటా స్టేట్మెంట్ అంటే లింగ నిర్ధారణ ఎలా జరుగుతుంది అనే విషయం మీద ఏమంటున్నాడు అంటే, అరిస్టాటిల్ అనే శాస్త్రవేత్త, సంపర్కం జరిగేటప్పుడు మేల్ పార్ట్నర్ యొక్క టెంపరేచర్, అంటే మేల్ పార్ట్నర్ యొక్క బాడీ టెంపరేచర్ ను బట్టి సెక్స్ అనేది పుట్టబోయేది ఆడబిడ్డ మగబిడ్డ అనేటటువంటిది నిర్ధారించబడుతుంది అని చెప్పడం జరిగింది. ఇది 335 BC అకార్డింగ్ టు ది అరిస్టాటిల్. ఆ తర్వాత చాలా మంది శాస్త్రవేత్తలు చాలా రకాలైనటువంటి ప్రయోగాలు చేయటం జరిగింది. వాళ్లలో 19th century హ్యాంకింగ్ అనేటటువంటి శాస్త్రవేత్త, ఇతను వాస్ప్ అనేటటువంటి కీటకం మీద మరొక పరిశోధన చేశాడు. ఇతను వాస్ప్ అనే కీటకం మీద పరిశోధనలు చేస్తున్నప్పుడు అతను ఒక ముఖ్యమైనటువంటి విషయాన్ని గమనించాడు. ఏంటది అంటే, ప్రతి సజీవి కణాల లోపల, కేంద్రకం లోపల ఒక ప్రత్యేకమైనటువంటి కేంద్రక నిర్మాణాన్ని గమనించాడు. ప్రత్యేక కేంద్రక నిర్మాణాన్ని గమనించాడు. ఈ ప్రత్యేకమైన కేంద్రక నిర్మాణము అన్ని కణాల్లో కనపడుతూ ఉంది. ఈ ప్రత్యేకమైన కేంద్రక నిర్మాణము డ్యూరింగ్ ది స్పెర్మాటోజెనిసిస్, అంటే శుక్ర కణోత్పాదన సమయంలో కొన్ని కణాలకు ఈ ప్రత్యేకమైన కేంద్రక నిర్మాణం వచ్చి చేరుతుంది, కొన్ని కణాల్లో ఈ ప్రత్యేకమైనటువంటి కేంద్రక నిర్మాణము రావడం లేదు. అంటే శుక్ర కణోత్పాదన సమయంలో శుక్ర కణాలు ఏర్పడేటప్పుడు కొన్ని శుక్ర కణాలు, 50% శుక్ర కణాలు ఈ ప్రత్యేకమైన నిర్మాణాన్ని తీసుకుంటున్నాయి, కలిగి ఉంటున్నాయి. 50% శుక్ర కణాల్లో ఈ ప్రత్యేకమైన నిర్మాణం ఉండటం లేదు. ఆ ప్రత్యేకమైనటువంటి నిర్మాణాన్ని ఈయన ఏమని పిలిచాడు అంటే ఎక్స్ బాడీ అని పిలిచాడు. కానీ దీని యొక్క ప్రాముఖ్యతను గురించి మాత్రం అతను గుర్తించలేకపోయాడు. ఈ విషయాన్ని మాత్రమే గమనించాడు. ఆ తర్వాత మరికొంతమంది శాస్త్రవేత్తలు ఆ ప్రత్యేకమైన నిర్మాణానికే ఎక్స్ క్రోమోజోమ్ అని పేరు పెట్టడం జరిగింది. ఏదైతే వాస్ప్ అనేటటువంటి కీటకంలో శుక్ర కణాల కణోత్పాదన సమయంలో 50% శుక్ర కణాలు ప్రత్యేక కేంద్రక నిర్మాణాన్ని తీసుకుంటున్నాయి, 50% శుక్ర కణాల్లో ఆ కేంద్రక నిర్మాణం రావడం లేదు, దాన్నే మనం ఏమంటున్నాం ఎక్స్ బాడీ అని హెన్కింగ్ పిలిచాడు. ఆ తర్వాత దానికి ఎక్స్ క్రోమోజోమ్ అని పేరు పెట్టడం జరిగింది. ఆ తర్వాత స్టీవెన్స్ అండ్ విల్సన్ అనేటటువంటి శాస్త్రవేత్తలు అనేక పరిశోధనలు చేసి వై క్రోమోజోమ్ యొక్క ఉనికిని గుర్తించడం జరిగింది. ఎక్కడ? మీల్ వామ్ అండ్ టెనిబ్రియో మోలిచో అనేటటువంటి కీటకాలలో. ఈ కీటకాల మీద పనిచేస్తూ ఉన్నప్పుడు వై క్రోమోజోమ్ను గుర్తించడం జరిగింది. ఈ విధంగా ఎక్స్ క్రోమోజోమ్ను వై క్రోమోజోమ్ను గుర్తించడం జరిగింది. ఈ ఎక్స్ అండ్ వై క్రోమోజోములే లింగ నిర్ధారణకు ఉపయోగపడేటటువంటి జన్యు పదార్థాలు అని చెప్పటం జరిగింది. మరి అసలు క్రోమోజోములు ఎన్ని రకాలో మనం ఇక్కడ పరిశీలించి చూద్దాం. సాధారణంగా ప్రతి జీవిలో 2 రకాల క్రోమోజోములను మనం పరిశీలించి చూడవచ్చు. వాటిలో మొదటి రకాన్ని, ఒక రకానికి చెందిన వాటిని ఆటోజోములు అని పిలుస్తాము. రెండవ రకానికి చెందిన క్రోమోజోములను అల్లోజోమ్స్ లేదా సెక్స్ క్రోమోజోములు. ఆటోజోమ్స్ అండ్ సెక్స్ క్రోమోజోమ్స్. ఈ క్రోమోజోముల్లో మొదటగా ఆటోజోమ్స్ అంటే ఏంటో మనం పరిశీలించి చూద్దాం. ఆటోజోమ్స్ అంటే
మొత్తం క్రోమోజోములలో ఆటోజోమ్స్ అనేటటువంటి క్రోమోజోములు ఒక భాగంగా ఉంటాయి. ఇవి శారీరక లక్షణాలను నిర్దేశించేటటువంటి క్రోమోజోములుగా పరిగణిస్తాం. అంటే ఫర్ ఎగ్జాంపుల్ హ్యూమన్ బాడీని తీసుకున్నట్లయితే మానవుని శరీరం లోపల ప్రతి కణంలో 46 క్రోమోజోములు లేదా 23 జతల క్రోమోజోములు ఉంటాయి. ఈ 23 లేదా 46 క్రోమోజోముల లోపల 23 జతలు లేదా 46 క్రోమోజోముల్లో 44 క్రోమోజోములను ఆటోజోములు అని పిలవటం జరుగుతుంది మానవునికి సంబంధించి. ఈ ఆటోజోముల పైన ఉన్నటువంటి జన్యువులు ఏవైతే ఉన్నాయో అవి శారీరక లక్షణాలను నిర్దేశిస్తాయి. మన శరీరం యొక్క పొడవు, ఎత్తు, రంగు, మన యొక్క శారీరకమైనటువంటి అన్ని రకాలైనటువంటి లక్షణాలు ఎక్సెప్ట్ లింగ నిర్ధారణ కాకుండా మిగతా లక్షణాలన్నీ కూడా 44 క్రోమోజోముల పైన ఉన్నటువంటి జన్యువులు అనేవి మన శారీరక లక్షణాలను నిర్దేశిస్తూ ఉంటాయి. ఇక 46లో మొత్తం 44 ఆటోజోములు అయితే మానవుని లోపల 2 సెక్స్ క్రోమోజోములు ఉంటాయి లేదా అలోజోమ్స్ ఉంటాయి. మిగిలిన క్రోమోజోముల్లో ఏవైతే లింగాన్ని నిర్ధారిస్తాయో, ఏవైతే సెకండరీ సెక్షువల్ క్యారెక్టర్స్ ద్వితీయ లైంగిక లక్షణాలు ఏర్పరచడానికి, ప్రతి జీవికి ద్వితీయ లైంగిక లక్షణాలు ఏర్పరచడానికి కారణమవుతాయో వాటిని అలోజోమ్స్ లేదా సెక్స్ క్రోమోజోమ్స్ అని పిలవటం జరుగుతుంది. ఇవి ఒక జత ఉంటాయి. స్త్రీలలో అయితే XX క్రోమోజోములు, పురుషుల్లో అయితే XY క్రోమోజోములు ఉండటం జరుగుతుంది. ఈ సెక్స్ క్రోమోజోముల పైన ఉన్నటువంటి జన్యువులు జీవుల యొక్క లింగాన్ని నిర్ధారించడానికి ఉపయోగపడుతున్నాయి. అలాగే ఈ సెక్స్ క్రోమోజోములు ద్వితీయ లైంగిక లక్షణాలను నిర్దేశిస్తూ ఉంటాయి. అలాగే ఆటోజోమ్స్ కి ఈ 2 ఆటోజోమ్స్ అల్లోజోమ్స్ లో మధ్య ఉన్నటువంటి తేడా ఇది. ఆటోజోమ్స్ ఏమో శారీరక లక్షణాన్ని నిర్దేశిస్తాయి. అలో సెక్స్ క్రోమోజోమ్స్ ఏమో లింగ నిర్ధారణ చేయటానికి ఉపయోగపడతాయి. అలాగే సెకండరీ సెక్షువల్ క్యారెక్టర్స్ ని నిర్దేశిస్తాయి. జనరల్ గా ఆటోజోమ్స్ మెండిలియన్ ఇన్హెరిటెన్స్ ను పాటిస్తూ ఉంటాయి. అంటే మెండిలియన్ అనువంశికతకు అనుగుణంగా ఇవి పనిచేస్తూ ఉంటాయి, ప్రదర్శిస్తాయి. అదే అల్లోజోమ్స్ అయితే ఇవి నాన్ మెండిలియన్ ఇన్హెరిటెన్స్, అంటే మెండల్ అనువంశిక సూత్రాలను కొంత విభేదిస్తూ ఉంటాయి. ఇక ఆటోజోమ్స్ పైన న్యూమరస్ జన్యువులు, అంటే అనేకమైనటువంటి జన్యువులు ఉంటాయి. ఈ ఆటోజోముల పైన 200 నుంచి 2000 జన్యువులు ఉండటానికి అవకాశం ఉన్నది. అదే సెక్స్ క్రోమోజోమ్స్ పైన చూసినట్లయితే చాలా తక్కువ మొత్తంలో జన్యువులు ఉంటాయి. ఎన్ని ఉంటాయి అంటే దాదాపుగా ఎక్స్ క్రోమోజోమ్ వై క్రోమోజోమ్ మీద చాలా తక్కువగా ఉంటాయి. ఎక్స్ క్రోమోజోమ్ పైన అంటే 300 కన్నా కొంత ఎక్కువగా ఉండటానికి అవకాశం అనేది ఉంటుంది. ఈ విధంగా మనకి ఆటోజోమ్స్ సెక్స్ క్రోమోజోమ్స్ అనేటటువంటివి 2 రకాలైనటువంటి క్రోమోజోములు ప్రతి ఏమంటారు కణము లోపల మనకు కనపడుతూ ఉంటాయి. సాధారణంగా ఎక్కువ జీవుల్లో కనపడేటటువంటి పరిస్థితి ఇది. ఏవైతే సెక్షువల్ రిప్రొడక్షన్ ఎక్కువగా జరుపుకుంటూ ఉంటాయో వాటిలో ఈ రకమైన సెక్స్ డిటర్మినేషన్ లో ఆటోజోమ్స్ అలోజోమ్స్ ఉండటానికి అవకాశం ఉంది. ఇవి ఎక్కువగా క్షీరదాల్లో మనం గమనించి చూడవచ్చు. మరి ఆ మాట మిగతా జీవులకు ఎందుకు చెప్పడం లేదు మేడం అంటున్నారు. నేను ఫస్ట్ టాపిక్ స్టార్టింగ్ లోనే చేశాను, చెప్పాను సెక్స్ డిటర్మినేషన్ ఆఫ్ ది సెక్స్ ఈజ్ ఏ పజిలింగ్ క్వశ్చన్ టు ది సైంటిస్ట్ అని. ఎందుకు అంటే అదే రెప్టైల్స్ అంటే సరీసృపాల వంటి జీవులను తీసుకున్నట్లయితే వారిలో సెక్స్ డిటర్మినేషన్ ఆ జీవుల్లో తాబేలు కావచ్చు, మొసళ్ళ వంటి జీవులు కావచ్చు, ఈ జీవుల్లో సెక్స్ డిటర్మినేషన్ అనేది ఆల్వేస్ ఇట్ డిపెండ్స్ అపాన్ ది టెంపరేచర్ అంటే ఉష్ణోగ్రతను బట్టి లింగ నిర్ధారణ జరుగుతూ ఉంటుంది. ఈ ఉష్ణోగ్రతను బట్టి లింగ నిర్ధారణ జరగటం వలన ఏ జీవిలో సెక్స్ క్రోమోజోములు ఏ రకానికి సంబంధించి ఉంటాయో ఆ జీవినే ఏర్పడాలి. ఫర్ ఎగ్జాంపుల్ హ్యూమన్ బీయింగ్స్ లో XX ఉంటే స్త్రీ జీవి, పురుష జీవిలో XY ఉంటే పురుష జీవిగా పరిగణిస్తాం. కానీ రెప్టైల్స్ లో తాబేళ్ల వంటి జంతువుల్లో మనం లింగాన్ని నిర్ధారించాలి అని అంటే క్రోమోజోముల వలన సాధ్యం కాని పని. అది ఉష్ణోగ్రతను బట్టి, వాతావరణంలో ఉండేటటువంటి టెంపరేచర్ని బట్టి, ఉష్ణోగ్రతను బట్టి మారుతూ ఉంటుంది. కాబట్టి ఈ క్రోమోజోమ్స్ విషయానికి సంబంధించినటువంటి విషయాలను మనం పరిగణలోకి తీసుకుంటే ఇది కేవలం ఎక్కువగా
ఆటోజోమ్స్ సెక్స్ క్రోమోజోమ్స్ యొక్క పనితీరు ఎక్కువగా మనం క్షీరదాల్లోనే ఎక్కువగా పరిశీలించి చూడొచ్చు. కొన్ని రకాలైన ఇన్సెక్ట్స్ అంటే కీటకాల్లో పరిశీలించి చూడొచ్చు మరియు పక్షుల్లో చూడవచ్చు. ఇది అన్ని రకాల జంతువులకి ఒకే విధంగా వ్యవహరించటం లేదు, పనిచేయటం లేదు. కాబట్టి లింగ నిర్ధారణ అనేది ఓ పజ్లింగ్ క్వశ్చన్ గా మనకి ఇప్పటికీ మిగిలిపోతూనే ఉన్నది. ఓకే, లెట్ అస్ సీ ది కంటిన్యూషన్ ఆఫ్ అవర్ టాపిక్. యాజ్ వి నో దట్ వన్, సెక్స్ డిటర్మినేషన్ సిస్టమ్ ఈజ్ ఎ బయాలజికల్ సిస్టమ్ దట్ డిటర్మైన్స్ ది డెవలప్మెంట్ ఆఫ్ ది సెక్చువల్ క్యారెక్టర్స్. యా, యాజ్ వి నో దట్ వన్, ఇన్ మోస్ట్ ఆఫ్ ది మ్యామల్స్ దే ఆర్ హ్యావింగ్ ది టూ టైప్స్ ఆఫ్ క్రోమోజోమ్స్. దే కెన్ బి క్లాసిక్ క్రోమోజోమ్స్ ఆఫ్ ది మ్యామల్స్ కెన్ బి క్లాసిఫైడ్ ఇన్ టు టూ టైప్స్. దోస్ ఆర్ ది అండ్ అదర్ ఆర్గానిజమ్స్ ఆల్సో లైక్ ది బర్డ్స్ అండ్ సమ్ ఆఫ్ ది ఇన్సెక్ట్స్. దోస్ ఆర్ ది క్రోమోజోమ్స్ ఆర్ క్లాసిఫైడ్ ఇన్ టు టూ టైప్స్. దోస్ ఆర్ ది ఆటోజోమ్స్ అండ్ సెక్స్ క్రోమోజోమ్స్ ఆర్ అలోజోమ్స్. వాట్ ఈస్ మెంట్ బై ఆటోజోమ్? ఆటోజోమ్ మీన్స్ సచ్ పెయిర్ ఆఫ్ క్రోమోజోమ్స్ దట్ రెగ్యులేట్ ది సోమాటిక్ క్యారెక్టర్స్ ఆర్ నోన్ యాజ్ ది ఆటోజోమ్స్. దిస్ ఆర్ ది సమ్ క్రోమోజోమ్స్ విచ్ రెగ్యులేట్ ది సోమాటిక్ క్యారెక్టర్. ఇఫ్ యు టేక్ ది వన్ ఎగ్జాంపుల్ ఫర్ దిస్ వన్, హ్యూమన్ బీయింగ్స్ ఆర్ ది బెస్ట్ ఎగ్జాంపుల్ ఫర్ ది సెక్స్ డిటర్మినేషన్. ఇన్ ది హ్యూమన్ బీయింగ్ ఇన్ ఈచ్ సెల్ 46 క్రోమోజోమ్స్ ఆర్ దేర్, ఆర్ 23 పేర్స్ ఆఫ్ క్రోమోజోమ్స్ ఆర్ ప్రెజెంట్. అవుట్ ఆఫ్ 46 క్రోమోజోమ్స్ 44 క్రోమోజోమ్స్ ఆర్ నోన్ యాజ్ ది ఆటోజోమ్స్. దీస్ ఆటోజోమ్స్ ఆల్వేస్ రెగ్యులేట్ ది సోమాటిక్ క్యారెక్టర్స్ ఆఫ్ ది హ్యూమన్ బీయింగ్ లైక్ ది హైట్, వెయిట్, కలర్, బిహేవియర్. ఆల్ దీస్ క్యారెక్టర్స్ ఆర్ డిటర్మినేటెడ్ బై ది 44 క్రోమోజోమ్స్. మీన్స్ ద జీన్స్ విచ్ ఆర్ లొకేటెడ్ ఆన్ ది 22 పేర్స్ ఆఫ్ క్రోమోజోమ్స్ ఆఫ్ ది హ్యూమన్ బీయింగ్. దీస్ 22 పేర్స్ ఆఫ్ క్రోమోజోమ్స్ ఆర్ నోన్ యాజ్ ది ఆటోజోమ్స్. వాట్ అబౌట్ ది అలోజోమ్స్? అలోజోమ్స్ ఆర్ నోన్ యాజ్ ది సెక్స్ క్రోమోజోమ్స్. ద పెయిర్ ఆఫ్ క్రోమోజోమ్స్ ద డిటర్మినేట్స్ ది సెక్స్ ఆఫ్ ది ఆర్గానిజం అండ్ ఆల్సో దీస్ సెక్స్ క్రోమోజోమ్స్ రెగ్యులేట్ ది సెక్షువల్ క్యారెక్టర్స్ ఆర్ నోన్ యాజ్ ది సెక్స్ క్రోమోజోమ్స్. మీన్స్ దీస్ ఆటో దీస్ సెక్స్ క్రోమోజోమ్స్ ఆల్వేస్ ఇఫ్ యు సీ ది హ్యూమన్ బీయింగ్ అవుట్ ఆఫ్ 44 ఆర్ ది ఆటోజోమ్ ఓన్లీ 2 పేర్స్ ఆఫ్ ది క్రోమోజోమ్స్ ఆర్ నోన్ యాజ్ ది సెక్స్ క్రోమోజోమ్. ఎక్స్ఎక్స్ ఆర్ ది సెక్స్ క్రోమోజోమ్స్ ఫిమేల్, ఎక్స్వై ఆర్ ది సెక్స్ క్రోమోజోమ్స్ ఆఫ్ ది మేల్. ద ఎక్స్ఎక్స్ ఆర్ ఎక్స్వై క్రోమోజోమ్స్ ఆఫ్ ది హ్యూమన్ బీయింగ్స్ ఆర్ నోన్ యాజ్ ది సెక్స్ క్రోమోజోమ్. దీస్ వన్ పైర్ ఆఫ్ క్రోమోజోమ్స్ డిటర్మినేట్ ది సెక్స్ ఆఫ్ ది ఆర్గానిజం అండ్ ఆల్సో రెగ్యులేట్ ది సెక్షువల్ క్యారెక్టర్స్, మెయింటైన్స్ ది సెకండరీ సెక్షువల్ క్యారెక్టర్స్ ఆల్సో. దిస్ ఈజ్ అబౌట్ ది సెక్స్ క్రోమోజోమ్స్. నెక్స్ట్ వన్, హియర్ ఇఫ్ యు సీ ది సమ్ ఆఫ్ ది డిఫరెన్సెస్ బిట్వీన్ ది ఆటోజోమ్స్ అండ్ సెక్స్ క్రోమోజోమ్స్. దీస్ ఆటోజోమ్స్ ఆల్వేస్ షోస్ ది మెండిలియన్ ఇన్హెరిటెన్స్. మీన్స్ దే విల్ ఫాలో ది మెండిలియన్ ఇన్హెరిటెన్స్ లైక్ దట్ దే షోస్ ది లా ఆఫ్ డామినెన్స్, దే ఫాలో ది లా ఆఫ్ సెగ్రిగేషన్ అండ్ లా ఆఫ్ ఇండిపెండెంట్ అసార్ట్మెంట్. బట్ వాట్ అబౌట్ ది సెక్స్ క్రోమోజోమ్? సెక్స్ క్రోమోజోమ్స్ షోస్ ది నాన్ మెండిలియన్ ఇన్హెరిటెన్స్. దే డు నాట్ ఫాలోస్ ది మెండిలియన్ లాస్. మీన్స్ దే కుడ్ నాట్ షోస్ ది లా ఆఫ్ ఇండిపెండెన్స్ అసార్ట్మెంట్ అండ్ లా ఆఫ్ డామినేషన్. ఓకే, నెక్స్ట్ వన్, ఇఫ్ యూ సీ ది అనదర్ డిఫరెన్స్ బిట్వీన్ ది ఆటోజోమ్స్ అండ్ సెక్స్ క్రోమోజోమ్. ఆటోజోమ్స్ ఆర్ హ్యావింగ్ ది న్యూమరస్ జీన్స్, అప్రాక్సిమేట్లీ 200 to 2000 జీన్స్ ఆర్ ప్రెసెంట్. ఇఫ్ యూ సీ ది సెక్స్ క్రోమోజోమ్, ద సెక్స్ క్రోమోజోమ్ ఇట్ మే బి ఏ ఎక్స్ క్రోమోజోమ్ ఆర్ వై క్రోమోజోమ్. ద ఎక్స్ వై ద ఆన్ ది వై క్రోమోజోమ్ వెరీ ఫ్యూ జీన్స్ ఆర్ ప్రెసెంట్. వాట్ అబౌట్ ది ఎక్స్ క్రోమోజోమ్? ఇన్ ఆన్ ది ఎక్స్ క్రోమోజోమ్ అప్రాక్సిమేట్లీ 300 or more than 300 జీన్స్ ఆర్ ప్రెసెంట్ ఆన్ ది ఎక్స్ క్రోమోజోమ్. ఓకే, యా, దిస్ ఈజ్ అబౌట్ ది ఆటోజోమ్స్ అండ్ సెక్స్ క్రోమోజోమ్స్ ఆర్ అలోజోమ్స్. యా, ఇఫ్ వీ వాంట్ టు అండర్స్టాండ్ ది సెక్స్ డిటర్మినేషన్ వి షుడ్ నో సమ్ ఆఫ్ ది క్యారెక్టర్స్, దట్ ఈస్ ది హోమోగామిటీ అండ్ హెటెరోగామిటీ. What is meant by homogamity? Homogamity means the animal with similar chromosomes is known as the homogamity. The animal which is having the similar chromosomes. If you take the one example for this one, human being.
Yeah, if you see the female human being, it has XX chromosome, similar chromosomes. That's why the female is known as the homogametic. What about the heterogamety? The animals which has two different chromosomes is known as the heterogamety. Heterogamety means here the animal with two different chromosomes. If you take the one example for this one, a male human being has two different chromosomes. One X and one Y chromosome is present. Due to the presence of the two different chromosomes, the male human being is known as heterogametic. The female human being is known as the homogametic. ఇక్కడ మనము హెట్రో ఈ సెక్స్ డిటర్మినేషన్ లేదా లింగ నిర్ధారణ గురించి అర్థం చేసుకోవాలి అని అంటే మనం కొన్ని పదాలను తెలుసుకోవాలండి. ఏమిటా పదాలు అంటే సమయుగ్మజత విషమయుగ్మజత. సమయుగ్మజత అంటే ఏమిటి అంటే సంయోగ బీజత, సారీ సమ సంయోగ బీజత, విషమ సంయోగ బీజత, విషమ సంయోగ సమ సంయోగ బీజత అంటే ఏ జంతువులో అయితే ఒకే రకానికి చెందిన క్రోమోజోములు ఉంటాయో దాన్ని సమ సంయోగ బీజత అంటాం. ఏ జంతువులో అయితే రెండు వేర్వేరు రకాలకు చెందినటువంటి క్రోమోజోములు ఉంటాయో దాన్ని విషమ సంయోగ బీజత అంటాం. ఫర్ ఎగ్జాంపుల్ హ్యూమన్ బీయింగ్ తీసుకున్నట్లయితే స్త్రీలలో రెండు ఎక్స్ క్రోమోజోములు ఉంటాయి, రెండు ఒకే రకానికి చెందినటువంటి క్రోమోజోములు ఉంటాయి కాబట్టి స్త్రీని సమ సంయోగ బీజత కలిగినటువంటి లక్షణంగా పరిగణిస్తాం. అదే విషమ సంయోగ బీజత అంటే ఏ జీవిలో అయితే రెండు వేరువేరు క్రోమోజోములు ఉంటాయి. ఫర్ ఎగ్జాంపుల్ మానవుడు పురుష జీవిని తీసుకుంటే పురుష జీవిలో ఒక ఎక్స్ క్రోమోజోమ్ ఒక వై క్రోమోజోమ్ రెండు వేరువేరుగా ఉన్నాయి కాబట్టి దీన్ని విషమ సంయోగ బీజత అంటున్నాం. సో యా లెట్ అస్ సీ ది కంటిన్యూషన్ ఆఫ్ అవర్ టాపిక్. యాజ్ వి నో దట్ వన్ ద సెక్స్ డిటర్మినేషన్ ఇస్ ఏ టిపికల్ టాపిక్. యా టు అండర్స్టాండ్ ది సెక్స్ డిటర్మినేషన్ నెంబర్ ఆఫ్ సైంటిస్ట్ కండక్టెడ్ ది నెక్స్ట్ నెంబర్ ఆఫ్ ఎక్స్పెరిమెంట్. లెట్ అస్ సీ ది సమ్ ఆఫ్ ది థీరీస్ విచ్ ఎక్స్ప్లెయిన్స్ ది సెక్స్ డిటర్మినేషన్ ఇన్ ది సమ్ ఆఫ్ ది యానిమల్స్. ఓకే యా ఇఫ్ యూ సీ ది continuation of our topic to explain the sex determination in the animal, some of the scientists proposed the three types of theories. Those are the chromosomal theory of the sex determination, and second one is known as the genic balance theory of the sex determination. Third one is known as the haplodiploidy method. These three types of theory will help in the determination of the sex in the number of organism. Let us see the one by one. First one, heterogametic sex determination, or it is also known as the chromosomal theory of the sex determination. What is heterogametic sex determination? The process of sex determination by the allosomes or sex chromosomes is known as the heterogametic sex determination. Generally, in the heterogametic type of sex determination, as we know that one, the allosomes or sex chromosomes will determine the sex of the offspring. This is known as the heterogametic sex determination. In this heterogametic sex determination, one of the sexes produces the similar type of gametes, another one of type of sexes produces the dissimilar or dislike gametes. Means, yeah, the animal which have the similar type of chromosomes will produce the similar type of gametes. The animal which has this dissimilar type of chromosomes will produce a dissimilar or dislike of like gametes. So the sex of the young one is also always determined by the, generally it is at the time of the zygomy or fertilization. The fertilization is the process which helps in the determination of the sex. Okay, yeah, in the heterogametic sex determination we can see the another two methods. One is known as the male heterogamety, second one is known as the female heterogamety. Yeah, if you see the male heterogamety, best example, in the male heterogamety means male has two different chromosomes, female has similar chromosomes. Again, in the male heterogamety, the sex determination has two types of methods. One is the XX, X0 type of method, second one XX and XY type. In the female heterogamety, again it can be classified into two types.
One is this Z0, ZZ type of sex determination. Second one, ZW and ZZ type of sex determination. Yeah, let us see the first type of the male heterogamity sex determination. Yeah, in the male heterogamity sex determination, the first type is known as the XX and X0 type. Yeah, if we see the XX and X0 type of sex determination, generally, in this type of XX and X0 type of heterogamity, male always shows the heterogamicity and female is a homogametic. Female is a homogametic. Means, the male has two dissimilar chromosomes. Female has similar chromosomes. Female has similar chromosomes. That's why female is known as the homogametic. Female is known as the heterogametic. Generally, this type of sex determination can be seen in the animals like the bugs, grasshoppers, cockroaches, like the insects, in which the only one X chromosome is present in the somatic cells. This was observed by the great scientist McClung. Okay. Yeah, if you see the sex determination in the grasshopper, yeah, this is the female, this is the male. Yeah, if you see the karyotype of the female, always male has two similar X chromosomes. Female has two similar X chromosomes. Male has only one X chromosome. Means it produces the dissimilar gametes. It produces the dissimilar gametes. That means only one type of chromosomes are present in the male. That's why it is known as the male is always known as the heterogametic male. Okay. During the sexual reproduction, the female produces the similar ova. The male produces the two types of sperms. 50% of the sperms are 50% of the sperms are having the without X chromosome. 50% sperms are having the only one X chromosome. Means it produces the two types of sperms. 50% of the sperms are having the X chromosome. 50% sperms are the without chromosomes. Without X chromosome. Yeah, if the this ovum fertilized by the this type of AX type of sperm, then it produces the female offspring. This is known as the female offspring. Means the ovum has only one X chromosome. Here in this sperm, one X chromosome is present. By the fusion of the male and female gamete, it gains the two X chromosomes. Two X chromosomes, it indicates the homogamicity of the female. Okay. If this ovum is fertilized by this sperm, in which the X chromosome is absent, the offspring will be a male. That means AAX0 is known as the male offspring. In the male offspring, only one X chromosome is present, another X chromosome is absent. This type of sex determination is known as the X and X0 type of sex determination. Yeah, if you see the sex determination, the sex of the offspring depends upon the type of sperm that fertilizes the ovum. Means the male will produce the always dissimilar type of chromosomes, the gametes. Those gametes will determine the formation of the sex of the formation of the offspring. This is known as the X and X0 type of the sex determination.